퇴근하고 오늘 집에 가서 뭘 먹어야 할지 고민이신 분, 그래도 뭔가 배달은 싫고 또 맛있는 거 먹고 싶으신 분, 그래서 준비했습니다. 팬 하나로 진하고 간단하게 크림파스타 그리고 렛츠고! 파스타라고 특별한 걸 넣는다 생각 마시고요. 있는 재료는 충분해요. 이제 우유 200ml 그리고 물 500ml 면이 잠길 만큼이면 딱 좋아요.
어우 잘 먹었다. 안녕.